พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ตุ๊ปี้ตุ๊น้าตุ๊ลุงตุ๊อุ๊ย ตี้ฟังอยู่ในเวลานี้ ทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ญาติโยมพุทธบริษัทตังหลายทุกผู้ทุกคน ทั้งเด็กขาอ่อนน้อย คุณหญิงคุณชายตังหลายเน่อ เจริญสุขเจริญพร ก็สวัสดียามค่ำคืน ป้อแม่ปี้น้องปู่ป้าน้าอาตังหลาย สำหรับในค่ำคืนวันนี้ ก็เป๋นค่ำคืนของวันจันทร์ วันจันทร์ เดือน วันจันทร์ตี้ 14 เดือนกุมภาพันธ์ พุทธศักราช 2565 เดือนห้าออก 13 ค่ำ 13 ค่ำ ใก้จะเถิงเดือนห้าเป็ง ใก้จะเถิงเดือนห้าเป็ง เดือนห้าเป็งนี้มีประเพณีสรงน้ำพระธาตุ หลายตี้หลายแห่งเหมือนกั๋นเน่อ โดยเฉพาะตี้อำเภอเวียงป่าเป้านี่ก็มีอยู่สี่ห้าวัดก่อนก็หา อันดับแรกวัดป่าม่วง อันดับตี้สองวัดเฟยไฮ อันดับตี้สามวัดศรีบุญโยงต้งม่าน บ้านดงต้งม่านเนาะ ถ้าจ๋ำไม่ผิดก็คงจะเป๋นวัดหนองบัว วัดหนองบัวแม่ขจานแถมวัดนึ่ง ถ้าจ๋ำผิดก็ขอสุมาเน่อ ปี้น้องหนองบัวเน่อ พร้อมกั๋นนั้นก็มีหลายวัดหลายวาตี้ได้แจ้งก๋านยกเลิก ตี้ประเพณีตี้ได้ทำมาทุกปี๋ทุกปี๋ ปี๋นี้ด้วยเหตุก๋ารณ์สถานก๋ารณ์ความไม่สงบของภายในสังคมและกลุ่มชนตังหลาย ก็จึงมีก๋านหลีกเลี่ยงปัญหาตี้อันจะติดต๋ามมา เกิดจากก๋านชุมนุมชุมชน แต่ก็อย่างใดก็ดี วัดตี้ยกเลิกไปตี้ฮู้ข่าวมาเวลานี้ก็มีตี้วัดป่าม่วง ตำบลเวียงนี่ อันนี้ก็ได้แจ้งยกเลิกแบบเอิกเกริกครึกโครม ก็จะจัดกั๋นเป๋นภายใน มีพระภิกษุสงฆ์สามเณรในวัดนั้น ศรัทธาญาติโยมบางผู้บางคนเท่านั้นเอง แต่บ่ได้จัดเป๋นเอิกเกริกครึกโครมเหมือนกับทุกปี๋ทุกปี๋ตี้ผ่านมา สถานก๋ารณ์เหตุก๋ารณ์มันปาเข้ามาอย่างอี้ ก็ไม่เป๋นไรเนาะ หมู่เฮาตังหลาย ตุ๊ติ๊ตุ้มติ้มกั๋นไป ว่ากั๋นไปเหียสักเล็กสักน้อย เต้าตี้จะเยียะได้ทำได้ รอได้ก็รอไป วันหน้าวันต๋าถ้ามันเข้าตี้เข้าตางดีแล้วก็ค่อยว่ากั๋นใหม่ ค่อยเริ่มต้นกั๋นแถมใหม่ เริ่มต้นใหม่นี่อาจจะดีกว่าเก่าก็ว่าได้ ของใหม่ต้องดีแน่ อี้โล ของเก่านั้น อย่างใดอย่างใดก็ยังฮักษาไว้อยู่ บ่หื้อมันสูญสลายไปกับเหตุก๋ารณ์บ้านเมือง เหตุก๋ารณ์สังคมเนาะ ก่อนอื่นขอประกาศอนุโมทนา ขอบคุณขอบใจ๋กับเจ้าของสถานี สถานีท้องถิ่นในอำเภอเวียงป่าเป้า สำหรับคืนนี้ออกพร้อมกั๋นสามสถานีด้วยกั๋น ก็มีสถานี 103.50 ดอยหมอกเรดิโอ ทีมงานของคุณโยมดารุณี แล้วก็แถมสถานีนึ่ง ก็เป๋นสถานี 99.75 เมกะเฮิรตซ์ คนฟ้าเดียวกั๋น คนฟ้าเดียวกั๋น อันนี้ก็ทีมงานของคุณธนัทวรัน นี่สายเหนือเนาะ แล้วก็มีอีกสถานีนึ่งตี้ได้รับความเอื้อเฟื้อ เวล่ำเวลาถวายแก่พระสงฆ์องค์สังฆเจ้า เผยแผ่พุทธธรรมกำสอน ก็คือสถานีแม่ขจารโมเดิร์นเรดิโอ อันนี้ก็ตั้งอยู่ตี้ตำบลแม่เจดีย์เขต 1 หรือว่าตำบลแม่ขจารน่ะเนาะ บ้านแม่ขจาร แม่ขจาร แม่ขจารเวียงป่าเป้านี่นะ มันมีหลายแม่ขจารเหมือนกั๋นนะ พร้อมกั๋นนั้นก็ขออนุโมทนา ขออนุโมทนากับสถานีเครือข่ายคลื่นสีขาวเพื่อชาวประชา อันนี้ก็กระจัดกระจายอยู่ทั่วไปทั่วทุกพื้นภูมิภาคของภาคเหนือตอนบน ตั้งแต่เมืองน่าน เมืองแป้ ลำปาง ลำปูน เจียงใหม่ เจียงฮาย พะเยาเนาะ อันนี้ก็ได้รับลิงก์สัญญาณจากคลื่นสีขาวเพื่อชาวประชา มานำมาซึ่งความอบอุ่นใจ๋หื้อแก่บรรดาป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ นักศีลนักบุญตังหลาย ได้รับฟัง เป๋นเครื่องประดับสติปัญญาของหมู่เฮาตังหลาย โดยความเมตต๋าเผื่อแผ่ของเจ้าของสถานีทุกตี้ทุกคลื่น ตี้ได้รับสัญญาณจากค คลื่นสีขาวนี่ไปเผยแผ่ สำหรับผู้ตี้รับผิดชอบในเวลาเมื่อคืนวันจันทร์ รับผิดชอบตางสถานีวิทยุแห่งนี้ตี้ต้านก่ำลังฟังอยู่ในเวลานี้ ตี้ออกอากาศโดยพระครูปฏิภาณธรรมทิน หรือว่า จื้อในนามวิทยุก็คือ ตุ๊ลุงดอย ตุ๊ลุงดอย จ๋ำได้ง่ายๆ จื้อสั้นๆ ดอย อันนี้ก็มาทุกคืนวันจันทร์ ทุกเจ๊าวันศุกร์ ตี้จะได้นำมาเผยแผ่ซึ่งศีลธรรม กำสั่งกำสอนขององค์พระสัมมาสัมพุทธเจ้าพ่อง กำสอนของนักปราชญ์โบราณอาจ๋ารย์ ผู้เป๋นบัณฑิตตังหลาย ตี้เป๋นบรรพชน ตี้เป๋นป้ออุ๊ยแม่อุ๊ย ป้ออาจ๋ารย์ของเฮาตังหลายตี้ได้สั่งสอนเอาไว้เมินนาน บางเตื้อก็จะได้เอามาได้ฟังกั๋น เพื่อจะเป๋นก๋านเตือนจิตสะกิดใจ๋เนาะ ก่อนหลับก่อนนอนไปค่ำคืนนี้ จะได้มีข้อเตือนจิตสะกิดใจ๋ บางเตื้อก็อาจจะจ้วยแก้ปัญหา จ้วยทำลายความตุ๊กข์ จ้วยละลายความตุ๊กข์ หื้อมีความสุข ก่อนตี้เฮาจะหลับจะนอน ก็ตุ๊ลุงดอยรับผิดชอบในเวลาเมื่อคืนวันจันทร์ มาเจ๊าวันศุกร์ ก็ขออนุโมทนา สำหรับคืนนี้ก่อนตี้จะไปสู่รายก๋านธรรมะดีๆ แล้วก็คืนวันนี้มีผู้ร่วมรายก๋านพิเศษ ได้นำมาพิเศษท่านนึ่ง กำเดียวถ้าหมดก๋านประชาสัมพันธ์นี้ไปแล้วก็จะได้เชิญ จะได้นิมนต์เชิญวิทยากรพิเศษ มาปบมาปะกับบรรดาป้ออุ๊ยแม่อุ๊ยตังหลาย เพื่อว่าจะได้จื้นอกจื้นใจ๋กั๋นพ่องเนาะ ตุ๊ลุงนั่งจั๊กยาวคนเดียว 2 ชั่วโมง มาเมินนานนักแก่แล้วนะ วันนี้วันตี้ 14 โอ้ สวัสดีวาเลนไทน์เน่อ อุบาสกอุบาสิกาตังหลาย สวัสดีวันวาเลนไทน์ เฮาบ่ใจ้ฝรั่งมังค่า แต่ก็ว่าไปต๋ามเปิ้นนิยมกั๋นเนาะ บ่เสียหลาย แต่เจ๊านี่ วันนี้วันตี้ 14 เดือนกุมภา ต๋ามก๋ำหนดก๋านตี้ตางสถานีวิทยุของเฮา ทุกตี้ทุกแห่งได้ประชาสัมพันธ์ พระคุณเจ้านักจัดรายก๋านทุกรูป ได้บอกกล่าวหื้อแก่ญาติโยมตังหลายไปว่า วันตี้ 14 กุมภานี่ จะมีก๋านทำบุญตานโต๊ะ ตานเก้าอี้ ตานต้นไม้ กาไม้ แล้วก็ตั้งเป๋นต้นผ้าป่า เอาไปทำบุญทำตานกั๋น ตี้ม่อนพระศรีสองเมือง แต่เจ๊านี่ก็มีญาติโยมไปกั๋นมากหน้าหลายต๋า ตั้งแต่ตะวามาละ ตะวาก็มีกั๋นมากนักมากหลาย แต่เจ๊านี่ก็มีกั๋นจาดนักจาดหลาย มาตางเหนือก็มา ตางใต้ก็มา ตะวันตกปี้น้องเมียงฝางก็มา แม่อายก็มา แต่เจ๊านี่ก็ปะโยม คุณโยม ตางแม่อาย ไชยปราการ เมืองฝางเนาะ ตะวานี่ไปปะใส่ตุ๊อุ้ยฝางอะ เต้าอายุ 86 อีกอะ 86 ปะโถ ย่างขึ้นดอยได้อยู่เว้ย 86 นะ แต่เจ๊านี่ก็ปะใส่แม่อุ้ยคนนึ่งเหมือนกั๋น อายุ 84 โอ้ ขึ้นดอยได้อยู่ อ้อ แข็งแรงแต๊ๆ คนบุญนี่มันแข็งแรงนะ เพราะฉะนั้นสะสมบุญ ต่อ ทำบุญใหม่เป๋นก๋านต่อบุญเก่าเน่อ ญาติโยมตังหลาย ตี้เฮาทำตึงมื้อตึงวันนี่นะ เฮาไปต่อยอดบุญเก่าของเฮา ตี้เฮาเยียะเฮาทำเนี่ย ถ้าเฮาไปเยียะไปทำตั๊ดตี้เฮาเกยทำมาแล้วอี้นะ ในอดีตชาติปางก่อนหนหลังนี่ เฮาเกยทำบุญอย่างนี้มา หรือก่ำลังจะทำอยู่ แต่บ่ตันได้ทำเตื้อ เจียมพร้อมหมด บ่ตันได้ทำสักกำ พอดีบังเอิญว่า เสี้ยงชีวิตลมหายใจ๋หยุดในเวลานั้น ไปเกิดแถมจาตินึ่ง จะเป๋นมนุษย์ก็ดี เป๋นเตวดา เป๋นอะหยังก็แล้วแต่ นะ ตี้จะทำบุญได้อะนะ ภพใดภูมิใดตี้ทำบุญได้ ถ้าไปทำต่ออย่างกับตี้เกยทำไว้ในจาติปางก่อน มันก็ทำได้ง่าย ทำได้สะดวก ทำได้คล่องโล่ง ถึงแม้ว่างานชิ้นนั้นจะอยู่แห่งหนตำบลใด ไก๋แสนไก๋ ก็ยังไปเถิงไปได้อยู่ สุขภาพบ่ดีก็ยังไปได้อยู่ นั่นแสดงว่าบุญประเภทนั้นเฮาเกยทำมาในอดีตจาติปางก่อน จะเป๋นตี้หั้นก็ดี ตี้อื่นก็ต๋าม แต่เฮาทำประเภทนั้นน่ะ เกยทำประเภทนั้นน่ะ อย่างวันนี้เฮาไปตานเก้าอี้ตานโต๊ะกั๋นเนี่ย บางคนตี้เฮากึ๊ดว่าเปิ้นน่าจะไปบ่ได้นะเนาะ สุขภาพร่างก๋ายก็บ่สมบูรณ์ บ่แข็งแรง แต่ตี้ไหนได้ไปเถิงปู๊น โอ้ ได้อย่างรวดเร็ว ไปอย่างสบายสบาย คนเฒ่าอายุง่อมเงาะง่อมงอก็ไปได้ แต่ตี้น่าทึ่งตี้สุดก็คือมีละอ่อนคนนึ่ง ละอ่อนคนนึ่ง มี อวัยวะของเขามีบ่ครบถ้วนน่ะนะ แขนทั้งสองข้างขาดไป บ่มีแขนมาแต่ก๋ำเนิด มีก้าเท้า ใจ๊เท้าเดินไปหั้นไปนี่ ไปไหนมาไหน เวลาจะกิ๋นข้าวก็ใจ๊เท้า จะดื่มน้ำก็ใจ๊เท้า จะจ้อนตักแก๋งก็ใจ๊เท้า ก๋านเขียนหนังสือก็ใจ๊เท้าเนาะ แต่เขาเขียนได้ดี แล้วก็ได้ตรงเป๊ะ ตรงประเด็น ตรงขอบ ตรงเครือข่ายตวยน่ะ นั่นแหละ คือเขา แต่เจ๊านี่เขาก็ยังไปตี้หั้นอยู่ แสดงว่าในอดีตชาติเขาเกยทำบุญประเภทนี้มา ประเภทนี้มา แล้วบุญเก่าต่อหื้อเขาได้ฮับผล ได้ฮับวิบากบุญใหม่ อันนั้นก็คือแต่เจ๊านี่ มีผู้ตี้มีเมตตากรุณา ได้แสดงความหันอกหันใจ๋ ได้แสดงความอนุเคราะห์ โดยก๋านบริจาค จตุปัจจัยเงินทองฮ้ายฮอมไป เอาไปหื้อ เด็กน้อยคนนั้น อายุ7 ขวบเอกอะหา ก็เขาก็ยังได้ฮับก๋านสนับสนุน นั่นก็เป๋นบุญเก่าตี้เขาเกยทำมา มันเถิงเวลาหื้อผล มันก็หื้อผลในลักษณะอย่างนี้ อันนี้อู้เถิงบุญเก่าบุญหลังเนาะ ทำมาอย่างใดก็ ถ้าได้ไปต่อยอด ถ้าบ่ลืมนี่นะ หรือบางที บางทีเฮาก็กึ๊ดใจ๋ได้อยู่ เฮาจะไป จะไป จะไปหั้นดิดๆ เกิดอุปสรรคมาขัดขวางเนี่ย บ่ได้ไปสักกำ แต่ใจ๋เฮาไปเถิงปู๊นน่ะ หั้นน่ะ อย่างแม่อุ๊ยบ้านไหนก็ มีบ้านหั้นบ้านนึ่งอีกอะ แม่อุ๊ยบ้านนั้น เกียมหมดทุกสิ่งทุกอย่าง ข้าวน้ำโภชนะอาหาร ของส้มของหวาน เกียมไว้หมด ของขมก็มี เกียมไว้จะเอาไปถวายตุ๊เจ้าวันตี้ 14 เถิงวันตี้ 12 13 มา มี เปิ้นเรียกว่ามีอุปฆาตกรรม มาตัดรอนเหีย เบนเข็มทิศของก๋านตี้จะไปม่อนพระศรีสองเมือง จ๋ำเป๋นจะต้องไปงานอย่างอื่นเหีย อันนี้ก็ กรรมมาตัดรอนนะ กรรมตัดรอน เรียกว่าอุปฆาตกรรม กรรมมาตัดรอน มาขัดขวาง ก็บ่ใจ้กรรมของใผ กรรมของเฮาน่ะ อุ้ย จะไปโต้ษคนอื่นเน่อ จะไปโต้ษเหตุก๋ารณ์ จะไปโต้ษ งานตี้เปิ้นจะทำวันนั้น บ่ใจ้ มันเป๋นกรรมของเฮา เฮาอาจจะทำบุญอย่างใดอย่างนึ่ง พอก่ำลังทำอยู่นั่นแหละ มันมีกิเลสตั๋วนึ่งมาจักจวนเฮา หื้อเฮาสละจากก๋านทำบุญประเภทนั้นไปเหีย บ่ได้ บ่ใจ้มีเหตุก๋ารณ์มาขัดขวางนะ แต่ใจ๋ของเฮาไปทำบ่หื้อมันสุดยอด มีความโลภก็ดี ความโขดก็ดี ความหลงก็ดี เข้ามาพัวพัน เข้ามาจักจูงใจ๋ของเฮา ในเวลาตี้เฮาก่ำลังจะทำบุญประเภทนั้นอยู่ อู้ง่ายๆ เอา สมมุติว่า อย่างตะเจ๊านี่เนาะ ปากั๋นขึ้นดอยไป ขึ้นดอยไป พอไปเถิงบนดอยแล้ว ไปเถิงบนม่อนพระศรีสองเมืองแล้ว จะทำอันนั้น จะทำกับข้าวกับป๋า เอาถ้วย เอาจ๊อนมา เอาปากมา มาตักแก๋งใส่หั้น ตักแก๋งใส่ถ้วยนั่น ตักแก๋งใส่ถ้วยนี่ มีคนใดคนนึ่งเข้ามา มาขอ เอาแก๋ง ขอ เฮาก็หื้อไป เออ แหมสักกำ หมอนี่มันมาแถมเนาะ เออ ขอ เฮาก็หื้อไปแถม เออ ได้แถมสักบึดสักกำ มันมาแถมเนาะ หมอเก่าเนี่ย ก็นี่ชักจะเกิดปฏิฆะละ เออ เกิดความบ่ม่วนใจ๋ละ ก็ตะกี้มันก็มาก็เอาไปหยังปะล้ำปะเหลือ ไอ้หมอนี่ มันเอาไปหยัง เอาไปขว้างกา เอาไปแจกเปิ้นกา เอาไปอย่างใดกา เอาไปหื้อปี้หื้อน้องมันกา เกิดความบ่ปอใจ๋ เออ เกิดว่าคนในวงเดียวกั๋น เออ คนในกลุ่มเดียวกั๋นนั่นน่ะ บอกอย่างอั้นอย่างอี้ขึ้นมา หรืออู้ไปอู้มา เกิดบ่ปอใจ๋ขึ้นมา เกิดความโขดความเกลียดขึ้นมา สวะขะลังคัง เอ้า สูขอเยียะเต๊อะ กูบ่เยียะ ไปดีกว่า เนี่ย อันนั้นน่ะ อุปฆาตตั๋วนี้มาตัดรอน ตี้ทำหื้อเฮาบ่ได้ไปร่วมกับเปิ้น ทั้งๆ ตี้เตรียมไว้ทุกสิ่งทุกอย่างแล้ว แต่บ่ได้ไป เพราะว่าในอดีตครั้งนึ่งเฮา ตวยใจ๋กิเลสของเฮา เฮาบ่ข่มความโขดของเฮา หื้อทำงานจ๋นสำเร็จเสร็จสิ้น เฮาหนีไปเหียก่อน เข้าใจ๋ไหม อย่างนี้นะ พร้อมกั๋นนั้นตะเจ๊านี่ ก็มีญาติโยมตี้เปิ้นไปร่วมทำบุญ บางคนก็เอาโฮงทานไป โอ้ย นักขนาดนัก ซ่าเมี่ยงก็มี ยำบ่าเขือก็มี โดยเฉพาะอย่างยิ่งน้ำพริกน้ำผักหลายบริษัทเฮ้ย เออ หลายเจ้า บางพ่องก็ เอา มีผักลวก บางพ่องก็มีจิ๊นทอด ป๋าทอด แก๋ง โอ้ พรรณนาบ่นัก บ่เสี้ยงอะ ญาติโยมตังหลาย นักก็แล้วหั้นน่ะ เต๋มโต๊ะ เออ ตุ๊ลุง ตุ๊ปี้ ตุ๊น้า ต้าอาจ๋ารย์วรรณชัย เต้าครูบาวรรณชัย เปิงใจ๋น้ำพริกอย่างนึ่งอะ กุ้ยเอา กุ้ยเอา เออ พระครูสถิตก็เปิงใจ๋ก๋วยเตี๋ยว กุ้ยเอา กุ้ยเอา เออ หลายพระครูเนี่ย เปิ้นเปิงใจ๋ตะเจ๊านะ โดยเฉพาะอย่างยิ่งบะกอกทรงเครื่อง บะกอกทรงเครื่องลำๆ เปิ้นว่า ตุ๊ลุงบ่ได้จิมสักอันนี่กา เอามาก๋ายส่องหน้าบ่ได้ บ่ได้จิมสักอัน ได้ยินตุ๊เจ้าเปิ้นเอ่ยกั๋น โอ้ เหมาะเฮ้ยเนี่ย ว่าแล้ว อู้เถิงบะกอกแล้วน้ำยายใหญ่อะเว้ย เพราะผ่าโขบเนี่ยนะ บีบเอาแก๋นมันออกเนี่ย ผักป้อมใบหอมก็ใส่เนี่ยเนาะ เอาพริกเข้าใส่ โอ้ ว่าแล้ว เดี๋ยวน้ำลายย้อยพดๆ อะ เอ่อ พร้อมกั๋นนั้น ตะเจ๊านี่ก็ยังมีผู้มีจิตศรัทธาได้ บริจาคฝากปัจจัยมาก็หลายผู้หลายคนเนาะ แต่ฝากตึงตี้ม่อนพระศรีสองเมือง เจ้าภาพเก้าอี้พ่อง เจ้าภาพจองเหรียญพ่องนี่นะ เออ อันนี้ก็หลายผู้หลายท่านเนาะ หมู่ตี้จองเหรียญนั่นเปิ้นปิดฮับสมัครแล้วนะ เออ บ่ต้องโทรไปเนาะ โทรไปตางใดเปิ้นปิดแล้ว ถ้ามาปะส่องหน้ากั๋นนี่ก็ว่ากั๋นใหม่ แต่ถ้าโทรไปนี่เปิ้นยั้งอะ บ่ฮับโทรแล้วนะ เพราะว่ามันจะบ่ฮู้จ๋ำนวน ตั้งแต่นี้ไปเปิ้นจะเริ่มปั๊มละ ไปจ๋นเถิงวันตี้ 18 18 ก็จะตรงโต๊ะขึ้นมาตี้ม่อนพระศรีสองเมืองนั่นน่ะ เมื่อคืนก็จะมีตุ๊เจ้าพระสงฆ์องค์สังฆเจ้า ตึงสองฝั่ง คือฝั่งเจียงใหม่และฝั่งเจียงฮายเนี่ย ตังป๋ายปอฝั่งลำปางแถม เปิ้นก็จะได้มาเจริญพระพุทธมนต์ สมโภช วัตถุมงคลอันนั้น ในคืนวันตี้ 18 วันตี้ 19 ก็จะได้เอาหื้อญาติโยมตังหลาย ได้สักการะปู๋จากั๋นไป ถ้าใผบ่ได้ตังนี้ก็ไปเอาเน่อ ในงานเปิ้นวันตี้ 19 กุมภา เอ้ย 19 มีนาคม เอ้า ขอประกาศอนุโมทนาตี้เปิ้นได้ฝากจตุปัจจัยเป๋นซองมา จ๋ำนวนเต้าใดบ่ฮู้เน่อ บ่ตันได้ตี๋ผ่อสักกำ คุณแม่ละไม ยารังสี บ้านสันมะเข็ด อันนี้ ถวายตุ๊เจ้าดอย อี้วะ คุณแม่ไล ยาวุฒ บ้านสันมะเข็ด นี่ อันนี้ก็ถวายมานึ่งซอง ถัดมาหมายมี แม่อุ๊ยติ๊บมีใจ๋ แม่อุ๊ยติ๊บมีใจ๋ บ้านสันมะเข็ด ถวายก้าน้ำก้าไฟตุ๊ลุงดอย ถัดมามีแม่วันดีพิชัย อันนี้จองเหรียญพระศรีสองเมืองนึ่งเหรียญ เหรียญของแม่นางแก้วนึ่งเหรียญ อันนี้ ถ้าใผจองตี้ตุ๊ลุงก็มาเอาตี้ตุ๊ลุงนี่เน่อ ถ้าไปจองตี้ในบัตรก็ต้องเอาบัตรไปยื่นฮับเอาในวันนั้น วันตี้ 19 วันตี้ 20 2 วัน ถัดมามีป้อเจริญ พนมกร พนมการ พร้อมด้วยครอบครัว อันนี้บ้านสันทรายต้นกอก สันทรายต้นกอก สันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ แต่เจ๊านี่ก็ปะกั๋น ก็เอาจตุปัจจัยฝากกั๋นมาพ่องเนาะ ถัดมามีแม่บัวคำ วงศา อันนี้วงศาเนี่ย ก้าวงศามันได้นี่ แม่บัวคำ วงศา ก้าน้ำก้าไฟบ้านเวียงป่าเป้า คุณโยมแม่อำพันธ์ กองบุญ อันนี้อยู่อำเภอฝาง ร่วมทำบุญถวายกัณฑ์เทศน์ วันนี้กัณฑ์เทศน์นี่มีแล้วเน่อ โตนเทศน์นี่เดี๋ยวจะเซาะผ่อกั๋นเน่อ ถ้าตันเมื่อคืนนี่จะหื้อเปิ้นเตสน์ละ คุณโยมระพีพันธ์ เครือโจ นี่ เครือโบ อันนี้ก็กัณฑ์เทศน์ อัลโหล อันนี้ก็ถวายกัณฑ์เทศน์นะเฮ้ย เจ้าโลกมาจะได้กัณฑ์เทศน์เลย หลายกัณฑ์นะเฮ้ย หลายเจ้าภาพแล้วนี่ แม่ผ่องพันธ์ ล่านวล บ้านสัน ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า อันนี้ร่วมทำบุญเนาะ แม่จันใจน้อย แม่จันใจน้อย ใจน้อย อันนี้บ้านล้านตอง สังเขาแคบล้านตองนี่ บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ อันนี้ปะกั๋นสองเตื้อแล้วเน่อนี่นะ วันนั้นก็ปะกั๋นกำ วันนี้ก็มาปะกั๋นแถม ถวายส่วนตั๋วตุ๊ลุงดอย แม่สุขแก้ว เปราะกัญญา อีกอะเนาะ แม่สุขแก้ว เปราะกัญญา บ้านดงหาดนาค ตำบลสบเตี้ย อำเภอจอมตอง จังหวัดเจียงใหม่ บ้านดงหาดนาค กึ๊ดเติงหาอุ๊ยลา แต่เจ๊านี่บ่หันสักกำ ได้ยินว่าบ่าเดี่ยวนี้เปิ้นเฒ่าชะแลแก่ชราละ ลูกหลานบ่ใค่หื้อไปไหนไก๋อี้วะ อุ๊ยลาฟังอยู่เนาะ ตุ๊ลุงดอยกึ๊ดเติงหาอยู่เน่อ 90 ป๋าย อุ๊ยลานี่นะ เต้าปี๋แล้วยังปะกั๋นอยู่ อุ๊ยลานี่เปิ้นเก่งนะ ฟังตุ๊ลุงดอย ฟังตลอดอี้ลอ คาถาตุ๊ลุงดอย แม่อุ๊ยก็ได้นะ และแม่อุ๊ยยังเอาไปต่อแถมกำก่อนนะตุ๊ลุงดอยอี้ลอ ว่าต่ออย่างใดอุ๊ย ตุ๊ลุงดอยว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง อันนี้คาถาป้องกั๋นภัย คาถาไล่เสนียดจัญไร คาถาไล่ตุ๊กข์ ไล่ตุ๊กข์เฮียกสุข แล้วแม่อุ๊ยยังเอาไปต่ออยู่นะ พุทโธ เสฏโฐ นี่ แม่อุ๊ยต่อว่า ธัมโม เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง สังโฆ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง โอ้ แม่อุ๊ยนี่เก่ง เอาไปต่อยอดต่อต้น ก็ต่อได้ดี ถัดมาตะเจ๊านี่มีแม่อุ๊ยรัตดา กันทวงศ์ อันนี้ก็ถวายก้าน้ำก้าไฟ ถัดมาคุณ อันนี้ตะวาเน่อ คุณสุวิมล เสวตนัยเนาะ อันนี้ทำบุญเป๋นเจ้าภาพกระเบื้องปูปื๊น ตี้วัดม่อนจอมพอนี่ ใผจะเป๋นเจ้าภาพกระเบื้องปูปื๊นก็ฮับได้เน่อ ตารางเมตรละ 200 บาทนะ นี่โฆษณาหื้อหน่อย โฆษณาหื้อหน่อย บ่ได้เรื่องอะไร ต๋ามเจตนา ใผจะฮ้ายจะฮอมก็แจ้งมาตังหลังไมค์ ขอเลขบัญชีได้เลยนะ จะบอกในนี่ก็บ่ได้ อายหื้อเปิ้น เดี๋ยวเปิ้นจะว่า โอ้ ถือโอกาส เปิ้นหื้อเตสน์ธรรม มาโฆษณาขายสินค้า ถัดมามีตะวานี่มีป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง อันนี้ก็ร่วมมา ร่วมทำบุญ อันนี้ร่วมทำบุญเป๋นเจ้าภาพสร้างบันไดเน่อ บันไดทางทิศเหนือ ตี้เปิ้นเขียนหน้าซองนี่ 1,000 บาท อันนี้ก็จะได้เอาไปร่วมสร้างบันได ใผจะมีจิตเจตนาสร้างบันไดก็ขอเจิญเน่อ ถัดมามีนายประวิทย์ นางสาวพรศินี นพวงศ์ พร้อมโดยครอบครัว อันนี้ก็บ้านโป่งหนอง เวียงป่าเป้า ร่วมสร้างบันไดพระศรีสองเมือง เนี่ย เต้าใดบ่ฮู้เน่อ อยู่ในซองนี่ ถัดมามีป้อเติง แม่เรือนแก้ว ตะฟั่น ร่วมทำบุญบันไดพระศรีสองเมือง อันนี้ก็บ้านโป่งหนองเช่นเดียวกั๋น จ๋ำนวนเต้าใดไม่รู้ อยู่ในซองนี้เน่อ บ่ได้เตเตื้อ หวกหาบเอาซองมาอ่านนี่นี่ นางศรีนา ศรีภูมิ ร่วมทำบุญพระธาตุศรีสองเมือง อันนี้บ้านในเวียง นางศรีนา ศรีภูมิเนาะ ถัดมาหมายมีนางจรูน พุทธสาร อันนี้ก็ร่วมทำบุญม่อนพระศรีสองเมือง ป้อบุญธรรม แม่รัตนา สังคำฟั่น อันนี้เต้าใดนี่ 100 บาทก็นี่เนาะ หันเขียนตี้นี่ นี่ก็เป๋นเจ้าภาพร่วมตี้วัดดอยนางแก้ว บ่ใจ้วัดอะ ศูนย์ศึกษา ศูนย์เรียนรู้ศึกษาธรรมชาติ ม่อนพระศรีสองเมือง ถัดมาหมายมีคุณพ่อบุญชู คุณแม่จันทร์สม พรหมกร นางสาววรินนภา พรหมกร พร้อมด้วยครอบครัว อันนี้ร่วมทำบุญบริจาคเป๋นเจ้าภาพปูกระเบื้อง เจ้าภาพปูกระเบื้องในอุโบสถและลานพระธาตุ จ๋ำนวนเงิน 3,000 บาท สาธุอนุโมทนา เสี้ยงเตื้อเน่อ รวมแล้ว อย่างนี้ 40 อย่าง 40 เหรียญ อ๋อ อันนี้แม่จิรพันธ์ โมป้อ ร่วมจองเหรียญพระศรีสองเมือง อันนี้เป๋นจองกั๋นแต่เจ๊าละ พระศรีสองเมือง แม่นาแก้ว 20 บาท อย่างจะได้ รวมแล้ว 4,000 บาท 40 เหรียญ 40 เหรียญเป๋นเงิน 4,000 บาท อันนี้อยู่ในซองตี้หลวงต๋าตุ๊ลุงนี่เน่อ เออ ถ้างานเสร็จเรียบร้อยแล้วต้องมาฮับตี้ตุ๊ลุงนี่นะ เดี๋ยวนี้ เอาบัญชีเอารายจื้อไว้นี่นะ แล้วก็ใผตี้จองกับตุ๊ลุง ตุ๊ลุงดอยไว้ก็จะได้มาฮับตี้ตุ๊ลุงดอยนี่เน่อ อันนี้นายสุทิน บุญมัด บ้านโละเนาะ จองเหรียญ ถัดมา มีคุณกิตติพงษ์ ซาหล่อน นายจิระชัย ซาหล่อน นางสายทาน วิริยา นางวันวิสา ทละบาล อุทิศให้ป้อพงศักดิ์ ชาหล่อน อันนี้เปิ้นทำบุญก้าเนาะ ถัดมาสุดท้าย พระศรีสองเมือง นางสวนี ภูมิพัฒน์ เออ นี่มันอ่านละกำอะเนาะ อันนี้ก็จองเหรียญ จองเหรียญพระศรีสองเมือง แล้วผู้ตี้จองมาตังหลายก็ดีอย่างก็ได้นะ เออ อันนี้ก็บ่เป๋นหยังเน่อ เออ บัญชีมันจะอยู่ในบัญชีอยู่ในไลน์ แล้วก็ถ้าเถิงเวลามาก็จะได้แจ้งได้บอกหื้อกั๋นได้ฮู้ ใผตี้จองแล้วก็คือ จองตางไลน์ก็มาฮับตางไลน์ จองตางจดหมายก็ฮับตางจดหมาย ตี้จองตางใบเสร็จใบจองก็ไปฮับเอาตี้ใบเสร็จใบจองปู้นเน่อ เถิงวันนั้นมา เถิงวันตี้ 10 ตั้งแต่วันตี้ 19 ไป เฮาก็จะเริ่มทยอยแจกกั๋นต๋ามตี้จองเอาไว้ ปี้น้องหลายดอยตะวันตก แต่เจ๊านี่ก็มีผู้ถามว่า ถ้าเฮาจองตี้นี่แล้วจะเยียะจาใด จะส่งไปรษณีย์ก็ว่าได้ เออ บ่ต้องส่งไปรษณีย์ สะดวกสบายก็คือวันตี้ 22 มีนา ปี้น้องหลายดอยวันตกนี่นะ เมืองฝาง ไชยปราการ แม่อาย หมู่นี้ อันนี้ต้องไปฮับเอาตี้วัดพระบาทอุดม ในวันตี้ 22 เดือนมีนาคม พุทธศักราช 2565 อันนี้จะเอาไปแจกกั๋นตี้หั้นเนาะ เอาไปแจกกั๋นตี้วัดพระบาทอุดม น้ำบ่อซาววา ปะกั๋นตี้หั้น ในวันตี้ 22 เน่อ แล้วนอกจากนี้ยังมีอะไรอีก สาธุเจ้า ฟังตุ๊ลุงดอยอยู่ชัดเจนดี บ้านป่าเมียด อันนี้ก็นอนฟังแล้วเน่อ โอ้ เดี๋ยวก็หลับตวยกั๋นนั่นแหละ อันนี้ตี้ไหนก็ อำเภอจุน นอกนั้นก็ เออ ขออนุโมทนากับทุกคนทุกท่านทุกสายบุญเน่อ ตี้ได้ร่วมกั๋นทำบุญทำตาน ชุดตี้หนึ่งสำเร็จเสร็จสิ้นไปด้วยก๋านตานโต๊ะตานเก้าอี้ ตานโต๊ะตานเก้าอี้ อันนี้ก็สำเร็จเสร็จสิ้นไปขั้นต๋อนนึ่ง มีผู้ตี้ร่วมเป๋นเจ้าภาพทุกอันทุกอัน ถ้ามันยังเหลืออยู่ เหลือจากก๋านซื้อโต๊ะซื้อเก้าอี้แล้ว ก็จะเอามา จะเอาจตุปัจจัยส่วนนั้น เอามาใจ๊บริหารงานตี้ม่อนพระศรีสองเมืองต่อไป เป๋นต้นว่าติดไฟส่องสว่างพระธาตุกา หรือว่าเอาไว้ซื้อปุ๋ย ซื้อสายยาง เอามาจ้างคนขุดหลุมกาหยังกา รายจ่ายมันตึงมีนะญาติโยมเนี่ย เอาไว้เป๋นก้าน้ำก้าไฟ ก้าจ้างบางสิ่งบางอย่าง ตี้จะต้องได้ ปรับปรุงต่อเติมเสริมแต่งเล็กๆ น้อยๆ ก้อยว่ากั๋นไป ก็จะเอาเงินจตุปัจจัยส่วนตี้ญาติโยมตังหลายทำบุญนี่แหละ ไปใจ๊จ่ายในส่วนนั้น ในเมื่อเฮาสร้างสิ่งถาวรวัตถุมาแล้ว ถ้าบ่มีก๋านดูแลฮักษา มันก็เป่าขกหลกหม่นโคะโละ อย่างกับหิ้งปู๋จาคนบางคนน่ะ นับจื้อว่ามีหิ้งปู๋จากัมเปิ้น ผ่อดอกในแจกั๋นได้จะเป๋น 3 ปี๋มาเนี่ย บ่เปลี่ยนกำเตื้อก็มี ผ่อหน้าพระเจ้ามีก้าขี้ฝุ่น ผ่อบริเวณ บ่าเดี่ยวนี้บ่มีก้า ตี้เขาไปใส่ข้าวปู๋จานี่ เพราะว่ามันบ่ล้ำได้นึ่งข้าวกั๋นนี่เนาะ หื้อข้าวสุกในกาดมา เป๋นถุง เป๋นถุงอะ บางคนก็ยังมีอยู่ หิ้งปู๋จาก็ยังมีอยู่ มีมาตั้งแต่ไท้ แต่ว่าขาดก๋านดูแลฮักษา ดอกไม้ในแจกั๋นบ่เกยเปลี่ยน โต๊ะพระ โต๊ะหมู่บูชามีแต๊ ข้าวเอาถวายข้าวพระพุทธเจ้าตั้งแต่ตะวาเมื่อเจ๊าปุ้น จะไปเปลี่ยนกำก็วันพูกเมื่อเจ๊าปุ้น ใส่ละไว้หั้นน่ะเนี่ย บ่ดีเนาะญาติโยมตังหลาย จะไปเอาใส่ละไว้หั้น เฮาใส่ข้าวพระ ใส่ไปได้สักบึดสักกำ กึ๊ดจะได้ก็มาเสสังแหเนาะ เสสังเอาออกแห กะว่าเปิ้นอิ่มละนี่นะ 10 นาที 20 นาที ชั่วโมงนึ่งกะ จะไปหื้อมันเกินเตี้ยง เอาออกแห แล้วก็ อู้มาเถิงนี่ก็ปิ๊กจะลอกเข้าไปหาบ้านศพแหละเมาะ เมื่อกึ๊ดใจ๋ได้นี่ก็ไหนๆ ก็ว่าหื้อเต๊อะเนาะ กับเอาข้าวหื้อผีต๋ายนี่นะ บางคนดาขันข้าวของกิ๋นของว่า มีน้ำหยาดมีหยังเหีย น้ำดื่ม เอาใส่กั๊วข้าว เอาใส่ถาด เป๋นอย่างจัดเหมาะ ของกิ๋นจัดลำ จิ๊นลาบจัดดีนะ มีข้าวเหียถ้วย มีน้ำเหียแก้ว บางเดี๋ยวนี้บ่ได้น้ำแก้ว มีน้ำเหียขวด เอาใส่ในถาด เอาไปตั้งบนหลังหีบ โอ้ ถ้าเอาไปตั้งบนหลังหีบนี่ บ่ถูกต้องอะเนาะ ใผตี้เยียะอยู่เข้าใจ๋เอาออกแห จะไปเอาไปตั้งบนหลังหีบหั้น หื้อเอาวางใก้ๆ หีบหั้น วางตังลุ่มมันน่ะ เอาวางใก้ๆ หีบหั้น หีบศพนะ เอาวางใก้ๆ หีบศพหั้น แล้วก็จะเอิ้นจะบอกก็ได้ อุ้ย มากิ๋นข้าวแหเน่อ ของกิ๋นลำลำ ลูกเยียะหื้อ หลานเยียะหื้อ เพราะว่ามันเป๋นก๋านแสดงความกตัญญูกตเวทีอย่างนึ่ง ถึงแม้ว่าเปิ้นบ่ลุกมากิ๋นหมับหมับหมับ แต่ด้วยความสำนึกของเฮาอะ เฮาเยียะเฮาทำไป เยียะไปเต๊อะ ใผว่าบ่ดีมันเรื่องของเปิ้น เฮาว่าดีก็แล้วกั๋น เป๋นก๋านแสดงความกตัญญูกตเวที เมื่อเปิ้นมีจีวิตยังคนอยู่นั้น เฮาอาจจะบ่ได้เอาหื้อเปิ้น บ่มีเวลา มีเงิน แต่ต๋อนนี้เปิ้นต๋ายไปแล้ว ก็จ๋ำเป๋นละ ถ้าจะเอาไปหื้อก็จะไปเอาไปตำบนหลังหีบ เอาไว้แมะๆ หีบหั้น ฮ้องเปิ้นมากิ๋น กะว่าเอาธูปปักตวย ต๋ามตวยก็ได้ ธูปเสี้ยงก้านนึ่ง ไปเก็บเหีย จะไปเอาไว้ละไว้หั้น ต๋ามธูปไว้ตวย ถ้าเสี้ยงก้านนั้นไปเก็บออกมาเหีย บางคนเอาละไว้เป๋นข้ามวันข้ามคืน ขนาดวันพูกเอาอันใหม่มา อันเก่าก็ยังละหั้นอยู่เอ๊ะ แก่ไปอันนี้ก็ฝากไว้เน่อ แล้วเอาแม่อุ๊ยป้ออุ๊ยก็บอกหื้อลูกหื้อหลานจิม จะไปหื้อเขาเอาไปละไว้ข้ามวันข้ามคืน ข้ามเวลา เจ้นธูปเดียวเต้าอั้นน่ะ เปิ้นตึงอิ่ม อิ่มก็เก็บ บ่อิ่มก็เก็บเอกอะ เสี้ยงธูปละ หมดเวลาละ เก็บมาไว้เหีย เอาหื้อหมูหื้อหมาหื้อแมวหื้อเป็ดหื้อไก่เหียก็ได้ บางตี้นี่เกินไป แมงงนต๋อมส่งส่งส่งอยู่หั้นน่ะ ใผกิ๋นกั๋นแน่บ่ฮู้ แม่อุ๊ยกิ๋นฮู้ แมงงนกิ๋นฮู้ แก๋งก็กระด้างกึกดึก ข้าวก็แห้งตักหยัก เอ้า น่าทุเรศทุรัง เอาออกเหียเน่อ บอกหื้อลูกหื้อหลานเอาออกเหีย ญาติโยมตังหลาย คืนนี้ ไล่ล่ามทำเพลงมา เออ นี่มีเนี่ย คนน่ะตกนี่หรอ แม่น้อยมีชัย กาบแก้ว บ้านโป่งเทวี ติดมานี่แถมอยู่ เออ ขออนุโมทนากับญาติโยมทุกคนทุกท่าน ตี้ได้อ่านจื้อเสียงเรียงนามไปแล้วก็ดี บ่ได้อ่านก็ดี บ่ได้อ่านก็ดี อันนี้ก็ก้าปฏิทิน แต่เหมือนนะ เออ เอามาส่งหื้อเดี๋ยวนี้ก็มี แล้วไป ขออนุโมทนาเน่อ ทุกคนทุกท่านเน่อ ตี้ได้ร่วมกั๋นทำบุญทำตาน ทุกๆ ประเภท ทุกๆ แผนก เปื้อบ่หื้อเสียเวล่ำเวลาแก่ญาติโยมตังหลาย คืนวันนี้ จะได้ขอนิมนต์นักจัดรายก๋านพิเศษ เจิญมาเป๋นนักจัดรายก๋านกิตติมศักดิ์ ขอเจิญปบปะกับญาติโยมอุบาสกอุบาสิกา ในลำดับต่อไปนี้ ขอนิมนต์เน่อครับ ก็ขอยกมือ 10 นิ้ว กราบวันทาแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า ตลอดถึงพระสังฆเจ้า และก็ขอน้อมคารวะแด่ครูบาอาจารย์ ตลอดถึงพระเถรานุเถระทุกผู้ทุกท่าน ตี้ก่ำลังฮับฟังอยู่ในขณะนี้ วันนี้รายก๋านธรรมะยามดึกก็มาปะมาปบกับป้อแม่ปี้น้องคณะศรัทธาสาธุชน ตลอดถึงครูบาอาจารย์เจ้าทุกผู้ทุกท่านในโอกาสนี้ ก็ขอความเจริญผาสุขสวัสดีในธรรม จงมีแก่บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนทุกผู้ทุกท่านทุกหมู่ทุกเหล่า ตี้เป๋นจาวพุทธหรือบ่ใจ้จาวพุทธ ตี้ฮับฟังอยู่ในขณะนี้ วันนี้ก็นับว่าได้มาปะมาปบกั๋นแถมครั้งนึ่ง หลังจากหายหน้าหายต๋าไปเป๋นปี๋นึ่งกับ 1 เดือน 8 วัน วันนี้พอดี โอ้ ก็นึกว่า เออ จะบ่ได้ปะได้ปบกั๋นแถมแล้วนะ ก็คงจะนับตั้งแต่นี้ไปก็คงจะมีโอกาสได้มาปะมาปบกั๋นบ่อยๆ ทุกวันจันทร์เนาะ ตราบใดตี้สังขารยังอยู่นะ คราวนี้ก็ยมบาลเปิ้นมาเตือน เตือนนักไปหน่อย ปี๋ปาย โอ้ เกือบ เออ บ่าเดี่ยวเปิ้นป่อยโอกาสแล้วละ หมดโอกาสแล้วเนาะ หมดโอกาสของยมบาล เปิ้นบอกว่า เออ อยู่ต่อไปก่อนสัก 40-50 ปี๋ กับนั้นตะบันน้ำกิ๋นนะเนาะ ญาติโยมเนาะ เออ ก็วันนี้ก็ตุ๊แก้ว ตุ๊ลุงแก้วธรรมดา ก็มาปะมาปบกับบรรดาป้อแม่ปี้น้อง จะได้นำเอาน้ำธรรมกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตลอดถึงน้ำธรรมกำสั่งสอนตี้นักปราชญ์เจ้าเปิ้นได้แต่งเอาไว้ วันนี้ก็จะได้นำเอาธรรมเอาเรื่อง เอาธรรมเรื่องบุญนำกรรมแต่ง โอ้ ธรรมนี่ก็เมินนักแกลูก สมัยเมื่อป้อแก้วแม่ ป้อแก้ว จักแก้ว ป้อแก้วแม่จันเนาะ จักแก้ว เปิ้นยังมีจีวิตอยู่ เปิ้นได้นำมาถวาย ณ ตี้วัดพระธาตุม่อนจอมพอ เมื่อใดบ่ฮู้เนาะ เปิ้นบ่ได้เขียน พ.ศ. ไว้เนาะ ธรรมมันผุดนมผุดนาบก็แต่งเอาพ่องนะ ตุ๊ลุงแก้วธรรมดาก็แต่งเอาพ่อง ตี้มันผุดไปเนาะ ก็เปื้อจะหื้อมันเป๋นอรรถรส แก่บรรดาป้อแม่ปี้น้องคณะศรัทธาตี้เปิ้นฮับฟังอยู่ในขณะนี้นะ จะได้ฟังธรรม เป๋นน้ำธรรมกำสอน มีคติเตือนใจ๋นะ อันนี้ก็ ป้อแก้วนี่เปิ้นก็ได้ต๋ายไปแล้ว จากโลกนี้ไปแล้ว ก็ขอบุญกุศลตี้ได้เตสน์วันนี้ ก็จะขออุทิศหื้อกับป้อแก้ว ป้อหลวงแก้วจักแก้วเนาะ แก้วประจันนี่มีสองแก้วกั๋นนะ แก้วจักแก้วนี่นะ แก้วนึ่งก็แก้วบ้านใต้ แก้วสองแก้วบ้านเหนือเนาะ มีแก้วใต้แก้วเหนือลอ แก้วขี้เหล้าบ่ จักแก้ว มันมีจักแก้วสองจักแก้ว ป้อแก้วจักแก้ว ป้อหลวงแก้วจักแก้ว ป้อหลวงแก้วนี่อยู่บ้านใต้ ป้อหลวงแก้วจักแก้วอยู่บ้านใต้ ป้อแก้วจักแก้วอยู่บ้านเหนือ คนละหมวดเลย คนละหัวบ้าน หางบ้านเนาะ ก็เพราะฉะนั้นก็เข้าใจ๋ต๋ามนี้ตวยนะ ขออุทิศหื้อกับดวงวิญญาณของป้อหลวงแก้วจักแก้ว ผู้ตี้ได้ล่วงลับจากโลกนี้ไปแล้ว ตี้เปิ้นได้สร้างธรรมนี้ไว้เนาะ เอาละ ก็บ่หื้อเสียเวลา หลังจากห่างหายกั๋นไปเมิน ก็จะได้ฟังเตสน์ เสียงจะเหมือนเดิมบ่เหมือนบ่ฮู้เนาะ เพราะว่ามันก่ำลังหายป่วยเนาะ ก็พยายามตี้จะมาใจ๊หนี้ใจ๊สินหื้อกับบรรดาป้อแม่ปี้น้อง คณะศรัทธาตังหลายตี้เปิ้นได้ร่วมเป๋นเจ้าภาพกั๋นเตสน์มาตั้งแต่ โอ้ ปี๋ป๋ายแล้ว ยังบ่ได้แก้ ยังบ่ได้ไปใจ๊หนี้ใจ๊สินกั๋นเตื้อ วันนี้ก็ขอถือโอกาสนี้มาเตสน์เตสนาหื้อต้านได้ฟัง ใผจะเป๋นเจ้าภาพก๋านเตสน์ในวันนี้ก็เก็บใส่สลุงไว้หั้นนะ เวลามีก๋านมีงานตังวัดตังวาของเฮาตี้หั้น ก็เอาไปใส่บาตรหยาดพก เอาไปถวายตุ๊เจ้า ไปถวายพระเนาะ หรือจะไปเป๋นกัณฑ์เทศน์ต่อก็แล้วแต่นะ ใผจะเป๋นเจ้าภาพในค่ำของคืนวันนี้เนาะ เอาละ ก็ในโอกาสนี้ก็รับฟังพระธรรมเตสนาเรื่องบุญนำกรรมแต่งนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมังสังโกหิ กัมมะโยนิ กัมมะพันธุ กัมมะติสารโณ ยังกัมมังกะริสสามิ กัลยาณังวาปะกังวา ตัสสะทายาโท ภวิสสะมีติ สาธุ ฟังดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามาสู่อาราม มีหลายลามใหญ่น้อย ย้อนใฝ่ฮอยใจ๋หมายใคร่ฝัน ผันผายไปฮอดเวียงแก้วยอดเนรปาน จึงหื้อตานข้าวน้ำเอาศีลก้ำตวยจอม ภาวนาฮอมบ่ขาด มาสันนิบาตฟังธรรม จุ่งใส่ใจ๋จ๋ำแต่ตน ติดสืบสนตวยไป พ่องก็อาศัยอยู่ต๋ามฮ่มห้วย หิวหลิ่งจ้วยผา